এনে বউ বউ গরি দেরি, বউর লাই ফাগল অই দেরি। 30 বছর ভাত খাবাইয়ো, 3 দিন খানা বন্ধ গরি দো, গোডা ফারা বুঝাইবো দে। বুঝছো? এনে লাদ্দে বউর লাই আঁরা, বউ হদ্দে তোঁয়ার লাই এব্বারে জান ফরান, আঁরাও হদ্দে তোরার লাই আঁরা জান ফরান। 3 দিন খানা বন্ধ গরো, 30 বছর খাবাইছ দে হইতো নু। ওই 3 দিন ন খাদে ইয়ান গোডা ফারা বুঝাইবো দে। ইবা বেডা, ইবা আঁর বেডা না। 3 দিনে ফুয়াই মরিদ্দে। 30 বছর খাই দিয়ে হন না? এত্ত নিমক হারাম। হদুয়া মাইয়াফুয়া আছে দে। কসরর নমাজ কি? ইয়ান লইয়েরে ফেসবুকত হনে লেখালেখি গরি, জাহাঙ্গীর হুজুরে কসরর নমাজর কি উত্তর দিল? এহন তো ভাই মিডিয়ার যুগ, হই দে এক্কান হাডিয়েরে লাগাই দিয়ে দে আরেক্কান। এইসে হন নি? এক্কান ওয়াজত হইলাম দে বা সুন্নি অইলে অইতো ন, নামাজ ফরন কি ন ফইল্লে চলিবো না? ইতে লাগাই দিয়ে দে, জাহাঙ্গীর হুজুরে হই দিয়ে দে নামাজ পড়তে হবে না। এইসে। আরগান বিয়াক ফেলাই দিয়ে। সুন্নি হলে হবে, নামাজ পড়তে হবে না। ওই আরগান ফেলাই দিয়ে। হইলাম কি উইন্নে কি? মানে সুন্নি হলে হবে না, নামাজ কি পড়তে হবে না? হতা হইলাম দে হইলে। সুন্নি হলে হবে না, নামাজ কি পড়তে হবে না? ইতে কি ইরগে, সুন্নি হলে নামাজ পড়তে হবে না। ওই আরগান ফেলাই দিয়ে। শোন, মিডিয়া হত বড় শয়তান। আঁরারে মানে বাজাই হালকা গরি ফেলাই। অনরা বুঝাইত পারি কি নে? তে একজন আঁরে ওই দিনে ইয়ান মনে অদ্দে 1 বছর আগের মাহফিল, মনে অদ্দে বোয়ালখালী গইরগিলাম, তে একজনে ফুছার লইর কি, "হুজুর, কসরর নামাজ কি?" তো কসরর নামাজ তো সোজা, হনো মানুষ চিটাঙত্তুন ঢাকা গেইয়ে। ওই হঅ না? চিটাঙত্তুন হডে গেইয়ে? ঢাকা গেইয়ে, ইবা বাবা 15 দিন থাইকতো ন, 12 দিন থাকিবো। তইলে ইতে নামাজরে, ফরজ নামাজ আল্লাহ দয়া গরিয়েরে চাইর রাকাতরে হ রাকাত গরি দিয়ে? অইছে হঅ না? উন তোরে বেকুবও জানে, তুই আঁর যে ভুল ধরর। তুই ফইল্লা সাদত ভুল ধরলি দে, ভুল ন অইয়ে না? তোর হতা যুদি আঁই হই, তুই তো এহন আগরি দিবি। তোর গলা টলা সুন্দর দে, এই হুজুর উগ্গুয়া তোরে ফোয়া ফরাইবাল্লাই লাইক্যে ঘরত। এইসে হন নি? তার গলাও সুন্দর দে, হদে আঁর ফোয়াগুন তুই কি ফরাইস। হুজুরে মহব্বত গরি তারে লাইক্যে। হুজুরে তো ক্লাসত থাকে, মাদ্রাসাত থাকে। এইল্লা লাইন গইত্তে গইত্তে অ ভাই হুজুরর বউ গইত্তে লইয়েরে গেইয়ে গই। ইতে ধরের দে বলে আঁর ভুল। এইসে হন নি? ইবা জাহাঙ্গীর হুজুর গাল ফাতল দে ইতে হইত ন ফারে। আঁই ফুরা সজরা ইতারে হই ফেলাইত ন ফারিগুম। তুই না আঁর লয় মস্কারি গরর দে। তোর তো এক্কানা হিসাব গরন আছিল। আঁই এক এক ফুতর সজরা হইলে বাঁচিত ফারিবি নে? কসরর নামাজ ইন তো বেকুবও জানে। আঁই যুদি চিটাঙত্তুন ঢাকা যাই, আল্লায় দয়া গরিগ্যে দে, ফরজ নামাজ চাইর রাকাতরে হ রাকাত গরি ফেলাই। তে তুই না ইয়ান আঁরে। আর এক্কান কি, মানে যারা অতীতর নামাজ ন ফরে, এইসে হন নি, কাজা নামাজ নি? মনে গরো আঁরা বউত জন, এই যে 25-30 বছর অইয়ে অতীতর নামাজ ন ফরে দিলে, বউত মানুষ এডে নাই নি? তে ইবা প্রশ্ন গরিগ্যে দে, হুজুর, আঁরা নামাজুন কিভাবে ফরিগুম? এইসে হন নি? তো সোজা উত্তর, 1 নম্বর উত্তর অইয়ে দে, অনে জোহরর নামাজ ফইত্তো গেইয়ন। চাইর রাকাত সুন্নতে মুআক্কাদা ফরার ফরে দেখে দে আরো 10 মিনিট সময় আছে। এইসে হন নি? হ মিনিট? আঁই অতীতত বউত জোহরর নামাজ, ফরজ নামাজ ন ফরি। অনে? অতীতত্তুন চাইর রাকাত কিয়র নামাজ ফরি ফেলাই? নামাজর কা? জোহরর নামাজ। অতীতত্তুন, ইবা অইলদে 1 নম্বর। অক্ত অক্তর হদুয়া ফরজ নামাজ যুদি আদায় গরে, তইলে অতীতত্তুন কিছু টানে। আর উগ্গুয়া বিষয় অইলদে, ইয়াতাকাররাবুল আবদু বিন নাওয়াফিল। যুদি বেশি বেশি গরি নফল এবাদত গরে, ব্যক্তি ইবার আল্লার বেশি হাঁছে যায়গই। অতীতর যুদিও বা নামাজ বেশ হজা অই যায়গই, আল্লার দয়া থাইলে আল্লায় মাফ গরি দে। বড় গরি কও, সুবহানাল্লাহ। তোরা ইয়ান লইয়েরে না তুলকালাম গরর দে। এই যে হন নি? কসরর নামাজ লইয়েরে হজা গরর। তোর গলা টলা সুন্দর আছিল দেই। হুজুরে হদ্দে আঁর ফোয়াউন তার দিয়েরে মানুষ অইবো। এই যে তোর গলাও সুন্দর আছে, হুজুরে কইয়ে দে তার দোয়ারা আঁর ফোয়াগুন কি অইবো? মানুষ অইবো। হুজুরে তারে গছাই দিয়েরে হুজুর গার গইদ্দে মাদ্রাসাত। ইতে যে হুজুরে তো এদ্দুর ন জানে দে, ইবার বউ এক্কেবারে লই যাইবো গই। হঅন নি? ইবা ইদে স্ট্যাটাস দেদ্দে। জাহাঙ্গীর হুজুরর কসরর নামাজ লইয়েরে ভুল ধরেদ্দে বলে। হত্ত সেজদার ঘরে উডো তুই। খবরদার, মুখ খুলিবার আগে আঁর মুখ ন খুলাবি। তোরা তো আঁর খবর জানস। আঁই এনে ন মাতিলে ন মাতি থাকি। মাতিলে দিন শেষ অই যাইবো। আশা গরি আজিয়া নাম ন হইলাম, ইশারা লইয়েরে তওবা খান টানা খাই ফেলা গই। আল্লায় কবুল গরক, আমিন হঅ। এবার ওয়াজর ভিতরে আইযো, তইলে ইয়ান হতান ফরিষ্কার অইয়্যে না? কসর কিভাবে ফরিবো বুঝিত ফাইরগো না? তইলে যারা মুসাফির, যারা কি? মুসাফির, ইতারাল্লাই চাইর রাকাত ফরজ নামাজ এগুনরে আল্লায় দয়া গরি কয় রাকাত গইজ্জে? দুই রাকাত। মুসাফির যুদি রমজান মাসত হনো মিক্কা যায়, রোজা রাকিবার যুদি ভালা প্রসেস ন ফায়, এডে রোজা তে ন থাইত ফাইল্লে, যুদি সুযোগ সুবিধা নয়, ন থাইলেও ফরদি ফুরাই দিলে অই যাইবো গই। এই যে হঅন নি? ঠিক আছে না? ব্যাস, এ হতা উনে ন বুঝিলি দে না? তুই এনে গটগড়ায় স্ট্যাটাস মারি দিলি দে না? ইতে আরো লেইক্কে লেইক্কে কসরর নামাজ ফতোয়ায়ে জাহাঙ্গীরিয়া। এইসব। আর আবি আক্কল মানুষ ওডো। ইমান থাইলে এনে রোজার হতা আইয়ের ওডো। তইলে ঈদর দিনে নবীজি সুন্নত কি আছিল? শবে বরাতর রাতিয়ে, শবে বরাত তো টোটাল ন মানে, কি হইতাম এডে? তারা যেগুন দিয়ে এগুন আঁত্তে 5 মিনিটত খাই ফেলাইত ফারিগুম আঁই। তুই এল্লা এগুনর লাই ঝামেলা নাই। আবার এগুন হইলে গোডা জিন্দেগি যাইবো গই। 1 নম্বরত অইলদে ইমান। মুরব্বি অলে তাতিক্কে ফুছর লঅ চাই, কাকু কেন আছো? অ বাজি, জিন্দেগি বউত গর্গি, এহন ইমান্নান লই মরিত ফাইল্লে অইবো। হয় না? জিন্দেগি বউত গর্গি, এহন ইমান্নান লই। তইলে 1 নম্বর ইমান, হঅ না বড় গরি। 1 নম্বর হঅ কি? ইমান যুদি ঠিক থাকে, ইমান কি আবার? ইয়ান হই। এই যে বাত্তি লাগাইয়্যে, এই বাত্তি ইবেত্তুন মেইন লাইন্নান হাডি দিলে এডে আঁধার ন? তই লাইন যিবা আইস্যে, ইবার নাম ইমান। ইবা আইস্যে দে বাত্তি এগুন জ্বলেদ্দে। মূল লাইনত্তুন লাইন একবা আইস্যে দে বাত্তি এগুন। তার মানি দাড়ি আছে, টুবি আছে, ফাগড়ি আছে, পাঞ্জাবি আছে, মিসওয়াক গরির, নামাজ ফরির, এগুন আমল, এগুন ডেকোরেশন গর্গি দে। হঅ না, এগুন কি গর্গি দে? ডেকোরেশন। আইজো কিন্তু লাইন ন দি। লাইনর নাম ইমান। লাইন ইয়ান যেত্তে ভিতরে ঢুকি যাইবো গই, তইলে দাড়ি জ্বলের। এসে হঅন না। লাইন যেত্তে ভিতরে ঢুকি গিয়ে গই, তইলে দাড়ি জ্বলের না, নামাজ কালাম এগুন জ্বলের না, রোজা রাক্কির এগুন জ্বলের না। এই, যার ভিতর রসুলে পাক ঢুকি গিয়ে গই, আল্লাহ, আল্লার রসুল যার ভিতর ঢুকি গিয়ে গই, ইতের সমস্ত হাম এগুন তোলায় তোলায় দাম বাড়ি গিয়ে গই। সুবহানাল্লাহ ন হঅন। এই, ইয়ান অইলদে মূল হতা। ইবা মাস অইলদে রজব মাস। হঅ না? মেরাজর চান। 26 তারিক্কা দিন, 27 তারিক্কা রাইতত আল্লায় জিব্রাইল আলাইহিস সালামরে ফাঠাইয়েরে জান্নাতি কাফর চুফর দিয়েরে ফাঠাই দুলা সাজাইয়েরে আল্লায় দাওয়াত দি আল্লার হাছে নুরুন নবীরে লই গেইয়ে দে লা মকানত। লা মকামত লই গেইয়ে দে আল্লার সাথে সাক্ষাৎ গরিবার লাই। বড় গরি হঅ সুবহানাল্লাহ। বউত জনে হঅদ্দে, রসুলে মেরাজর দিন আল্লারে ন দেখে। বেআক্কলর উগ্গো ডিগ্রি থাকে, ইবা হাই বেআক্কল। আল্লারে যুদি নুরুন নবী ন দেখি থাকে, তইলে নমাজ আইস্যে হত্তুন? মেরাজর আগে তো নামাজ ন আছিল। নামাজ তো মেরাজর রাতিয়ে আল্লার রসুল আইন্যে দে। দিয়িল 50 অক্ত, এডেত্তুন হমাইতে হমাইতে। তে আঁর নবী হঅদ্দে, যে ব্যক্তি ফাঁচ অক্ত নামাজ ফরিবো, ইতে 50 অক্ত নামাজর সোয়াব ফাইবো। বড় গরি ন হইলে। ইয়াল্লাই কিছু জানো ন জানো, কিছু জানো ন জানো, আজান দিয়ে মসজিদত যাইবা গই, আল্লাহু আকবার গরি নিয়ত বান্ধি সিজদা যেত্তে জবিনত লাগাই দিবা, আল্লার জবিন আঁরার ফক্কে সাক্ষী অই গিয়ে গই। কি করবা? ঠিক নে? কেউ যুদি নামাজ ছাড়া বিয়াস্তর আশা গরে, ইতে ফরীক্ষা ন দি ফাসর আশা গরে। এলা নামাজ আইবো। أول ما يحاسب به العبد يوم القيامة الصلاة। সর্বপ্রথম আল্লায় কিয়ামতর দিন নামাজর হিসাব লইবো। তই মেরাজত আল্লার লগে দেহা গইজ্জে দে। 90,000 কথাবার্তা অইয়্যে আল্লার লগে, নবীর লগে। আঁর রসুলরে যেত্তে বেলা আল্লায় দেইক্যে, বুখারীর হাদিসত আছে, ادن مني وحبيبي। বন্ধু এক্কানা হাঁছে আইয়ো, আঁই আল্লাহ দর গরি ধরি। বড় গরি হঅ না। আঁর নবীয়ে হদ্দে, আঁই দুইয়ান কুদরতর সিংহাসন দেইক্যি এডে। আল্লাহ বইস্যে, আঁই নবীয়ে বই, 90,000 হতা অইয়্যে। মেরাজর রাতিয়া আল্লার লগে নুরুন নবীর লগে হয়া হাজার হতা? 30,000 হতা অইয়্যে দে দুনিয়া শুরু অইতে শেষ ফইয্যন্ত কি অইবো ন অইবো। 30,000 হতা হইয়্যে দে সরাসরি শরীয়তর হতা। আর 30,000 হতা হইয়্যে দে আল্লায় জানে, নবীয়ে জানে, দুনিয়ায় ন জানে। তইলে আঁরা বর খোয়াইল্যে। আজিয়ার মাহফিলত আঁরা অনারা আইত্তার কি দে বড় ভাগ্যবান। আঁই ফেসবুকত দেখি দে ভালা লেখা ইয়ান হডে রইল। আঁই বিশেষ গরি আঁই আইজো আঁর চোগত ন ফরে, হনে হইয়্যে দে, ওই কাজা নামাজ, যারা কসর, কসর। আচ্ছা, আচ্ছা। হুজুর, কসরর নামাজ কি? ইয়ান লইয়েরে ফেসবুকত হনে লেখালেখি গইজ্জে, জাহাঙ্গীর হুজুরে কসরর নামাজর কি উত্তর দিল? এহন তো ভাই মিডিয়ার যুগ, হই দে এক্কান হাডিয়েরে লাগাই দিয়ে দে আরেক্কান। এইছে হঅন নি? এক্কান ওয়াজত হইলাম দে বা সুন্নি অইলে অইতো ন, নামাজ ফরন কি ন ফইল্লে চলিবো না? ইতে লাগাই দিয়ে দে, জাহাঙ্গীর হুজুরে হই দিয়ে দে নামাজ পড়তে হবে না। এইছে। আরগান বিয়াক ফেলাই দিয়ে। সুন্নি হলে হবে, নামাজ পড়তে হবে না। ওই আরগান ফেলাই দিয়ে। হইলাম কি উইন্যে কি? মানে সুন্নি হলে হবে না, নামাজ কি পড়তে হবে না? হতা হইলাম দে হইল্যে। সুন্নি হলে হবে না, নামাজ কি পড়তে হবে না? ইতে কি গিয়ে, সুন্নি হলে নামাজ পড়তে হবে না। ওই আরগান ফেলাই দিয়ে। শোন, মিডিয়া হত বড় শয়তান। আঁরারে মানি বাজাই হালকা গরি ফেলাই। অনারা বুঝাইত্তার কি নে? তে একজন আঁরে ওই দিন ইয়ান মনে অদ্দে এক বছর আগের মাহফিল, মনে অদ্দে বোয়ালখালী গইজ্জিলাম, তে একজনে ফুছার লইয়্যে, হুজুর, কসরর নামাজ কি? তো কসরর নামাজ তো সোজা, হনো মানুষ চিটাঙত্তুন ঢাকা গেইয়্যে। ওই হঅ না? চিটাঙত্তুন হডে গেইয়্যে? ঢাকা গেইয়্যে, ইবা বাবা 15 দিন থাইকতো ন, 12 দিন থাকিবো। তইলে ইতে নামাজরে, ফরজ নামাজ আল্লাহ দয়া গরিয়েরে চাইর রাকাতরে হ রাকাত গরি দিয়ে? অইছে হঅ না? উন তোরে বেকুবও জানে, তুই আঁর যে ভুল ধরর। তুই ফইল্যা সাদত ভুল ধরলি দে, ভুল ন অইয়্যে না? তোর হতা যুদি আঁই হই, তুই তো এহন আগরি দিবি। তোর গলা টলা সুন্দর দে, এই হুজুর উগ্গুয়া তোরে ফোয়া ফরাইবাল্লাই লাইক্যে ঘরত। এইছে হঅন নি? তার গলাও সুন্দর দে, হদ্দে আঁর ফোয়াগুন তুই কি ফরাইস। হুজুরে মহব্বত গরি তারে লাইক্যে। হুজুরে তো ক্লাসত থাকে, মাদ্রাসাত থাকে। এইল্যা লাইন গইত্যে গইত্যে, ও ভাই, হুজুরর বউ গইত্যে লইয়েরে গেইয়্যে গই। ইতে ধরের দে বলে আঁর ভুল। এইছে হঅন নি? ইবা জাহাঙ্গীর হুজুর গাল ফাতল দে ইতে হইত ন ফারে। আঁই ফুরা সজরা ইতারে হই ফেলাইত ন ফারিগুম। তুই না আঁর লয় মস্কারি গরর দে। তোত্তে এক্কানা হিসাব গরন আছিল। আঁই এক এক ফুতর সজরা হইলে বাঁচিত ফারিবি নে? কসরর নামাজ ইয়ান তো বেকুবও জানে। আঁই যুদি চিটাঙত্তুন ঢাকা যাই, আল্লায় দয়া গইর্গে দে, ফরজ নামাজ চাইর রাকাতরে হ রাকাত গরিবাল্লাই। তে তুই না ইয়ানরে আঁরে। আর এক্কান কি, মানি যারা অতীতর নামাজ ন ফরে, এইছে হঅন নি, কাজা নামাজ নি? মনে গরো আঁরা বউত জন, এই যে 25-30 বছর অইয়্যে অতীতর নামাজ ন ফরে দিলে, বউত মানুষ এডে নাই নি? তে ইবা প্রশ্ন গইর্গে দে, হুজুর, আঁরা নামাজুন কিভাবে ফরিগুম? এইছে হঅন নি? তো সোজা উত্তর, এক নম্বর উত্তর অইয়্যে দে, অনে জোহরর নামাজ ফইত্তো গেইয়্যন। চাইর রাকাত সুন্নতে মুআক্কাদা ফরার ফরে দেখে দে আরো 10 মিনিট সময় আছে। এইছে হঅন নি? হ মিনিট? আঁই অতীতত বউত জোহরর নামাজ, ফরজ নামাজ ন ফরি। অনে? অতীতত্তুন চাইর রাকাত কিয়র নামাজ ফরি ফেলাই? নামাজর কা? জোহরর নামাজ। অতীতত্তুন, ইবা অইলদে এক নম্বর। অক্ত অক্তর হদুয়া ফরজ নামাজ যুদি আদায় গরে, তইলে অতীতত্তুন কিছু টানে। আর উগ্গুয়া বিষয় অইলদে, ইয়াতাকাররাবুল আবদু বিন নাওয়াফিল। যুদি বেশি বেশি গরি নফল এবাদত গরে, ব্যক্তি ইবার আল্লার বেশি হাঁছে যায়গই। অতীতর যুদিও বা নামাজ বেশ হজা অই যায়গই, আল্লার দয়া থাইলে আল্লায় মাফ গরি দে। বড় গরি কও, সুবহানাল্লাহ। তোরা ইয়ান লইয়েরে না তুলকালাম গরদ্দে। এই যে হন নি? কসরর নামাজ লইয়েরে হজা গরর। তোর গলা টলা সুন্দর আছিল দেই। হুজুরে হদ্দে আঁর ফোয়াউন তার দিয়েরে মানুষ অইবো। এই যে হ। তোর গলাও সুন্দর আছে, হুজুরে কইয়ে দে, তার দোয়ারা আঁর ফোয়াগুন কি অইবো? মানুষ অইবো। হুজুরে তারে গছাই দিয়েরে হুজুর গার গইদ্দে মাদ্রাসাত। ইতে যে হুজুরে তো এদ্দুর ন জানে, ইবার বউত এক্কেবারে লই যাইবো গই। হন নি? ইবা এই যে স্ট্যাটাস দেদ্দে, জাহাঙ্গীর হুজুরর কসরর নামাজ লইয়েরে ভুল ধরেদ্দে বলে। হত্ত সেজদার ঘরে উডো তুই। খবরদার, মুখ খুলিবার আগে আঁর মুখ ন খুলাবি। তোরা তো আঁর খবর জানস। আঁই এনে ন মাতিলে ন মাতি থাকি। মাতিলে দিন শেষ অই যাইবো। আশা গরি আজিয়া নাম ন হইলাম, ইশারা লইয়েরে তওবা খান টানা খাই ফেলা অগই। আল্লায় কবুল গরক, আমিন হ। এবার ওয়াজর ভিতরে আইজো, তইলে ইয়ান হতান ফরিষ্কার অইয়ে না? কসর কিভাবে ফরিবো, বুঝিত ফারিবো না? তইলে যারা মুসাফির, যারা কি? মুসাফির, ইতারাল্লাই চাইর রাকাত ফরজ নামাজ এগুনরে আল্লায় দয়া গরি ক রাকাত গইজ্জে? দুই রাকাত। মুসাফির যুদি রমজান মাসত হনো মিক্কা যায়, রোজা রাকিবার যুদি ভালা প্রসেস ন ফায়, এডে রোজা তেঁই ন থাইত ফাইল্লে, যুদি সুযোগ সুবিধা নয়, ন থাইলেও, ফরদি ফুরাই দিলে অই যাইবো গই। এই যে কন নি? ঠিক আছে না? ব্যাস। এ হতা উনে ন বুঝিলি দে না? তুই এনে গটগড়ায় স্ট্যাটাস মারি দিলি দে না? ইতে আরো লেইক্কে লেইক্কে, কসরর নামাজ ফতোয়ায়ে জাহাঙ্গীরিয়া। এইসো। আর আবি আক্কল মানুষ ওর। আল্লায় বুঝিবার তৌফিক দোক। তইলে এক নম্বরর মইধ্যে মেরাজ। মেরাজত্তুন আঁর নুরুন নবী আল্লারে চাইয়েরে, আঁরাল্লাই নিয়ামত আইন্যে দে 50 অক্ত। নমাজ আইন্যে দে হ অক্ত? আল্লাত্তুন দয়া মায়া গরিয়েরে হমাইতে হমাইতে। তো যে ব্যক্তি ফাঁচ অক্ত নমাজ ফরিবো, ইতে 50 অক্ত নমাজর কি ফাইবো? সোয়াব ফাইবো। বড় গরি সুবহানাল্লাহ হ। কি কইতাম আছিলাম? অনরা হনো আঁর হতা বুঝত আইয়ের না? একদম সহজ ভাষার ওয়াজ। তইলে নামাজ, এই এঁডে জোয়ান বুড়া বাদ নাই, বালেক অই গেইয়্যে নামাজ ফরজ অইয়্যে। মনে ন চাইলেও গরা ফরিবো, ফরা ফরিবো, ইবা অইলদে ফাঁচ অক্ত। আর যুদি ন ফরস, তইলে হালকা গরি কিনি শাস্তির হতা কইয়্যে না। যুদি নামাজ ন ফর, এঁডে তো আগুন চোগে দেইক্কো। দুনিয়াত হদু আগুন ন দেহো না, ঘর জ্বলতে, বাড়ি জ্বলতে, আগুন ধইল্লে তেজ আছে না? এই আগুন এগুনত্তুন 70 গুণ তেজ জাহান্নামের আগুন। দুনিয়ার আগুনত্তুন জাহান্নামর আগুনের তেজ হ গুণ? তোঁয়ারার সামনের মানুষ এক্কান ঠান্ডা মারের। এক্কান বড় গরি কও, হ গুণ? 70 গুণ। দুনিয়ার আগুনত্তুন জাহান্নামর আগুনের তেজ 70 গুণ। তইলে যারা নামাজ ন ফর, ফাট্টা লাল গরি গরি জাহান্নামত্তুন গরম গরি আনি আনি জাগায় জাগায় সেঁক দিবো দে। তইলে আর কিছু গরার নাই। সিলেবত ওষুধ দি ফেলাই। খাইলে বাঁচিলা, ন খাইলে উত্তর দই নইলে। আল্লায় আমল গরিবার তৌফিক দোক। ইয়া আইয়ুহাল্লাযিনা আমানুস্তাইনু বিস-সাবরি ওয়াস-সালাত। আল্লায় হদ্দে কিছু চাইতে মনে কইলে, কিছু লইতে মনে কইলে, ধৈর্য ধরি নামাজর মাধ্যমে আঁই আল্লার কাছে আত তুলি দও। আঁই আল্লাহ বন্দা ইবার মনের আশা পরিপূর্ণ গরি দিয়ুম। মা বাফত্তুন দয়ালু, মা বাফত্তুন দয়ালু আল্লাহ 70 গুণ বেশি বিলে হদ্দে। বড় গরি ন কইলে। মা বাফত্তুন দয়ালু 70 গুণ। হন? আল্লাহ। তবু এক্কান ফতোয়া, একদিন ধরো না, জুম লাইয়েরে ঝড় ফরের, বৃষ্টি ফরের, বৃষ্টি ফইত্তে ফইত্তে জবিন, নালা, নর্দমা, ফুকুর কি অই গিয়ে গই? বাদি বুড়া মানুষ উগ্গা চিন্তা গরের দে, 50-55 বছর গেইয়ে গই। হনদিন ফছিম মিক্কা আছারও ন খাইলাম। মানে নামাজ ন ফরির। এই টাইমত যদি হঠাৎ গরি আঁই মরি যাই গই, ডাইরেক্ট ফানিত ভাসাই দিয়ে আইবো দে। ইবা ভাবের দে। এই টাইমত যদি আঁই মরি যাই গই, আঁরা কিয়ত? হা হা। বউও যাইতো ন, ফোয়াও যাইতো ন, লেপ্তো চোগত এইল্লা গরি ঘুম যাইদ্দে। এডে হনো এক্কান বিছানও দিতো ন। বউত বছর মসজিদত ন যাই। এডে কবরত যদি কেউ বাঁচাইত ফারিবো দয়াল নবী, ইবা আল্লাহ। ঠিক নে? এডে উগ্গা বউ ফোয়া যাইবো না? ন মাতর কা? যাইতো ন, যাইতো ন। এনে বউ বউ গরি দেরি, বউর লাই ফাগল অই দেরি। 30 বছর ভাত খাবাইয়ো, 3 দিন খানা বন্ধ গরি দো, গোডা ফারা বুঝাইবো দে। বুঝছো? এনে লাদ্দে বউর লাই আঁরা, বউ হদ্দে তোঁয়ার লাই এব্বারে জান ফরান, আঁরাও হদ্দে তোরার লাই আঁরা জান ফরান। 3 দিন খানা বন্ধ গরো, 30 বছর খাবাইয়িস দে হইতো ন। ওই 3 দিন ন খাদে ইয়ান গোডা ফারা বুঝাইবো দে। ইবা বেডা নে, ইবা আঁর বেডা না। 3 দিনে ফুয়াই মরিদ্দে। 30 বছর খাইয়ে দে ইয়ান হন না? এত্ত নিমক হারাম, হদুয়া মাইয়াফোয়া আছে দে। ভুলর ফাল্লা। জোয়ান অলে হদ্দে হুজুর আইজো বিয়েও ন গরি। ফেম গরির দে না। উন আইলে বুঝিত ফারির দে না। বুঝিবি দে ন বইন ফুত। ইয়ার মাইয়াফোয়াগুনে হইলে এক্কানা বেশ কম অইলে এনে আঙ্গুলর আগান নাচাইবো দে ফুতর ফুতাইন। ঠিক বিলে হর ইতে। তার মানে তুই বাজি গেইস গই। ওই লাক, ইতারার ন মাত, আঁই কে সামালি আগে। তইলে বুড়ো ইবা কি গরেদ্দে, চিন্তা গরেদ্দে। মরি গেলে ফানি। ও খোদা, যিক্কা অইবো গই, যেন অইবো গই, আল্লায় জানে। আল্লারে হুজুরে হইয়ে দে ডরাই ডরাই, আল্লার ভয় গরিয়েরে সইদা মাইল্লে জীবনর গুনাহ কি অই যায়? মাফ অই যায় গই। ইবা হদ্দে আল্লার শরত গরি বার অই যায় গই। ধরো না জোহরর আজান দের। কিয়র আজান? আঁই যেডে বার অই গিয়ি গই। পাঞ্জাবি টাঞ্জাবি লই। নাতি অলে হদ্দে যেডা হডে যাইতে লাইগ্গো দে? হদ্দে মসজিদত। ও বুক হদ্দে আজি ফুদির চান্দ ফছিন্দ উইট্টে। হনো জীবনত তো এ কাম ন। এত দিন গেল গই দে হনো দিন মসজিদত। ইয়ে বার অই যাইতো জোহরর দিন। ইত্তাকুল্লাহ। হার ডরে? হঅ না, হঅ না। আল্লায় হদ্দে ডরিয়ে না, ইন্নি চাইলে অই দে। ইন্নামাল আমালু বিন্নিয়ত। হঅ, ইন্নামাল আমালু বিন্নিয়ত। আল্লাহ সুবহানাহু ওয়া তাআলা আমার দয়াল নবীকে বলতেছেন, ইয়া রাসূলুল্লাহ, কোনো বুড়া মানুষ যদি মারা যায়, যাদের দাড়ি সাদা হয়ে গেল, কোনো বুড়া মানুষ যদি মারা যায়, কবরে দেয়া যায়, এরকম বুড়া মানুষকে আযাব দিতে আমি আল্লাহর শরম লাগে। বুড়া মানুষরে আজাব দিতে আল্লাত্তু শরম লার হদ্দে। ইয়া রাসূলুল্লাহ, বুড়াগুনরে আঁই আল্লারে শরমাইতো হঅ। বুড়ারে যেন আজাব দিতে আঁই আল্লাত্তু কি লাগে? বুড়াগুনরে আঁই আল্লারে শরমাইতো হঅ। চার দোয়ানত বই বই ফালতু গপ মাইত্তো মানা গরো। ইন্নামাল আমালু বিল খাওয়াতিম। শেষ বালা যার, সব বালা তার। জোয়ান হালে তো বউত আরগুয়াই যারগুয়াই গরিগিয়ে। হমপক্ষে বুড়াতি হালে যাইয়েরে মসজিদত আল্লাহ আল্লাহ গরি সিজদা মাইত্তো হঅ। আঁই আল্লাত্তু দয়া আই যাইবো গই। বড় গরি হঅ, সুবহানাল্লাহ।